비가 올 듯한 오후였다. 습기가 유리문에 얇은 막을 만들고 진열대 위 스프레이 병들이 낮은 조도의 은빛으로 반짝였다. 문을 열자 짤깍 소리가 나며 바람이 종을 흔들었다. 그 사이로 샴푸 향과 헤어 오일의 달큰한 향이 겹쳐 들어왔다. 오셨어요. 유진이 웃었다. 검정 앞치마를 매단 채 한쪽 어깨로 머리카락을 쓸어 넘기는 습관은 여전했다. 그의 손목을 따라 번진 미세한 물방울이 조명 아래 투명하게 빛났다. 또 길었죠? 바쁘다 보니. 나는 가볍게 변명하듯 웃었다. 거울 앞 의자에 앉으니 길게 내려온 조명이 둥근 빛을 만들어 내 얼굴과 머리카락을 따뜻하게 감쌌다. 유진은 내 어깨 후드를 툭툭 털어내고 손끝으로 내 뒤통수에 솟은 뼈를 스치듯 확인했다. 조금 지쳐 보이세요. 요즘 잠이 좀. 말끝이 흐를 즈음 유진의 손이 빗으로 변했다. 이가 촘촘한 빛이 두피를 사뿐히 눌러나갈 때 마치 오래 잠들었던 감각이 하나씩 깨어나는 기분이었다. 거울 속에서 우리 둘은 평범한 손님과 미용사의 모양새를 하고 있었다. 그러나 그의 시선이 한 번, 두 번 더 오래 머물 때마다 나는 전혀 평범하지 않은 시간을 통과하고 있음을 알았다. 샴푸대로 가실게요. 목을 받쳐주는 검은 수건이 내 목덜미에 얹히자 피부가 수건의 온기를 훔쳤다. 뒤로 젖혀진 고개가 하늘을 본다. 유진의 팔이 내 머리 뒤로 돌아와 수도꼭지를 열었다. 첫 물줄기는 언제나 놀랍다. 온도는 정확했고 물은 손길을 따라 부드럽게 흘렀다. 손바닥이 먼저 닿고 손가락이 뒤따랐다. 샴푸의 거품이 오르기 전 유진은 늘 한 번 더 손끝으로 두피의 지도를 더듬는다. 그날은 유난히 천천히 조심스럽게 마치 이름 모를 문장을 읽는 것처럼 느리게. 손가락 사이사이가 내 머리카락을 지나며 작은 소리를 냈다. 거품이 오르자 유진은 양손을 모아 원을 그렸다. 부드럽게 그러나 확신을 가지고. 눈을 감으면 보이지 않는 것들이 선명해진다. 물의 무게, 금속 팔걸이의 차가움, 샴푸 향기에 묻은 아주 미세한 유자 노트, 그리고 그의 손길에 숨겨진 리듬. 어느 순간 그 리듬이 나의 숨과 맞아떨어졌다. 들숨에 그의 엄지가 정수리 아래를 지나고 날숨의 검지와 중지가 귀 뒤를 훑었다. 그것은 단순한 마사지가 아니라 말없는 대화 같았다. 조심스러우면서도 분명한 여기에 있어요. 라고 말하는 듯한. 나는 눈을 떴다. 천장의 작은 스폿들이 물결 사이에서 일그러졌다. 그리고 비스듬히 몸을 돌려 거울을 보았다. 샴푸대 건너편 큰 거울은 매장의 반을 담아냈다. 유진의 얼굴이 내 머리 너머로 겹쳐 보였다. 거품에 젖은 내 머리 위로 그의 눈이 놓여 있었다. 젖은 속눈썹 끝에 매달린 물방울 한 알이 불규칙한 빛을 품었다. 시선이 얽혔다. 그 순간 시간은 아주 얇은 막으로 변해 우리의 움직임을 고요하게 감싸 안았다. 유진은 시선을 거두지 않은 채 손끝으로 내 관자놀이를 가볍게 압박했다. 숨이 깊어졌다. 샴푸대의 물소리가 멀어지고 내 귀에 닿는 것은 손가락이 만드는 작은 별들의 소용돌이 뿐이었다. 따뜻한 물 조금 더. 그가 중얼거렸다. 물줄기의 온기가 한 번 더 높아졌다. 조금 과할 수도 있는 온도였지만 그 뜨거움이 오히려 확실함을 주었다. 내가 여기 있다는 사실 그리고 그가 바로 가까이에 있다는 사실. 잠시 후 거품이 씻겨 내려가고 수건이 목을 다시 감싸올 때 유진의 손등이 내 볼을 스쳤다. 의도였는지 실수였는지 알 수 없었다. 나는 일부러 묻지 않았다. 어떤 질문들은 대답을 얻는 순간 사라져버리니까. 드라이의 바람은 선선했고 머리칼은 금세 제자리를 찾았다. 빗질이 익숙한 길을 나는 동안 우리 둘의 대화는 길지 않았다. 기상 이야기, 동네 카페의 신메뉴, 빗길 운전. 모두 표면이었다. 그러나 표면 아래에는 거울이 있었다. 우리가 눈을 마주칠 때마다 거울 속에서는 조금 다른 표정이 스쳐갔다. 한 번은 미세한 미소, 한 번은 숨길 수 없는 떨림, 또 한 번은 아주 조심스러운 망설임. 끝났어요. 유진이 거울을 내 앞에 들이밀며 물었다. 어때요? 나는 거울 속의 나를 보았다.
길이를 조금 줄이고 앞머리를 가볍게 정리한 내 얼굴이 있었다. 바뀐 것은 머리뿐이 아니었다. 빛이 달리 앉았고 내가 나를 바라보는 태도 역시 조금 바뀌어 있었다. 좋아요. 딱 그만큼의 말. 계산대 앞 유리잔에 담긴 박하잎이 소리를 내며 흔들렸다. 카드를 건네며 무심히 말했다. 오늘 손길이 좀 다르더군요. 농담처럼. 그러나 내 목소리는 농담의 리듬을 담지 못했다. 유진이 카드를 받으며 눈을 들었다. 그랬나요? 그는 웃었고 내 눈을 피하지 않았다. 그리고 아주 잠깐 거의 들리지 않을 만큼 낮게 말했다. 아마 비 때문일 거예요. 비 오기 전엔 모든 감각이 민감해지잖아요. 그날 밤 집에 돌아와 욕실 거울 앞에 서자 낮의 조명이 다시 살았다. 손가락으로 내 정수리를 누르면 그 리듬이 되살아났다. 비는 오지 않았다. 대신 공기만 습해졌다. 나는 작은 빗을 손에 쥐고 습관처럼 머리를 빗었다. 빗살이 지나가면서 낮의 시간들이 머리칼 사이로 떨어졌다. 바닥에 닿기 전에 나는 그것들을 다시 주워 올렸다. 거울 속에 나는 낮에 처음 본 사람 같았다. 오래 알고도 몰랐던 낯선 사람. 그 낯설미 이상하게 안심이 되었다. 다음 달 비는 진짜로 왔다. 우산 끝에서 떨어지는 물이 간판을 두드렸고 유리문에 네온이 물결 무늬를 만들었다. 나는 같은 시간에 같은 자리에 앉았다. 유진은 전보다 말수가 적었다. 대신 손이 더 말이 많았다. 나는 순순히 그의 손에 머리를 맡겼다. 그날의 샴푸는 더 조용했다. 물소리가 낮고 손길은 느렸다. 눈을 감으면 무수한 검은 화면이 일었다가 가라앉았다. 그 사이사이로 아주 얇은 빗줄기 같은 것들이 나타나고 사라졌다. 유진은 내 귀 뒤를 지날 때마다 속삭이듯 물었다. 세기는 이 정도가 편하세요? 나는 대답 대신 숨을 내쉬었다. 그의 엄지가 그 대답을 읽는 듯 한 번 더 원을 그렸다. 다시 거울을 보았다. 우리는 아무 말도 하지 않았지만 거울 속에서는 대화가 오갔다. 유진의 손목에 감긴 얇은 실팔찌가 젖어 있었다. 손이 움직일 때마다 물방울이 작은 진동을 만들었고 그 진동이 내 눈동자까지 번져왔다. 우리는 서로의 숨이 바뀌는 순간을 동시에 보았다. 그리고 동시에 외면했다. 외면은 피하는 것이 아니라 조금 더 오래 바라보기 위한 준비일지도 모른다. 머리를 말리던 중 전기가 한 번 깜빡였다. 어두워졌다가 금세 다시 켜진 조명이 우리를 잠깐 다른 세계에 밀어 넣었다가 데려왔다. 잠깐의 어둠 속에서 나는 그의 손이 내 목덜미에 가만히 얹히는 것을 느꼈다. 조명이 돌아왔을 때 손은 이미 빗으로 돌아와 있었다. 마치 아무 일도 없었다는 듯. 문 닫는 시간에 비가 심해진대요. 유진이 말했다. 잠깐만 기다리면 소강될 텐데 차 한 잔 드릴까요? 나는 거절하지 않았다. 카운터 안쪽에 전기 포트가 금세 끓었다. 유리잔에 우려낸 홍차 위로 김이 올랐다. 가게는 문을 잠그지 않았지만 손님은 없었다. 비는 유리문을 두드리며 장단을 만들었다. 여기 앉으세요. 유진이 가위를 놓고 의자를 내 쪽으로 밀었다. 우리는 서로의 얼굴이 그려진 거울을 사이에 두고 마주 앉았다. 홍차를 한 모금 마시자 혀끝이 따뜻해졌다. 가끔 생각해요. 유진이 말했다. 거울은 진짜를 비추는 걸까요? 아니면 보고 싶은 걸 비추는 걸까요? 나는 잔을 내려놓으며 답했다. 둘 다요. 진짜를 견디기 어려울 때 보고 싶은 걸 빌려와서 색을 입히죠. 우리의 음성은 낮았다. 거울 속 입술이 말을 만들고 실제 우리는 그 말을 천천히 따라갔다. 비가 유리창을 때릴 때마다 문장들은 조금 더 가까워졌다. 유진의 손등에 얇은 상처가 하나 있었다. 아마 가위에 살짝 닿은 자국일 것이다. 그 상처의 새살이 아직 약간 선명했다. 눈이 거기에 닿자 그가 손을 넣어 소매를 조금 끌어올렸다. 말없는 허락이기도 하고 말없는 부탁이기도 한 그 작은 움직임에 나도 손을 뻗었다. 하지만 닿지는 않았다. 대신 내 손은 잔 가장자리를 천천히 돌았다. 마치 두피 위에서 원을 그리듯. 오늘은 유진이 말을 고르다가 미소 지었다. 비가 핑계가 될 수 있을까요?
그 물음 앞에서 마음속 여러 이름들이 왔다 갔다 했다. 책임, 윤리, 경계, 선택. 그 단어들은 비에 젖은 신문지처럼 무거워져 서로 뒤엉켰다. 그리고 그 엉킴의 중심에는 오늘의 손길이 있었다. 손길은 묻지 않는다. 대신 묻도록 만든다. 핑계가 아니라 이유였으면 해요. 내가 말했다. 내 목소리가 생각보다 낮았다. 유진은 고개를 끄덕였다. 그리고 거울 너머에 내 손을 보듯 자기 손을 뒤집었다. 손바닥이 보여지는 건 가장 쉬운 노출이자 가장 어려운 고백이다. 거울 속에서 우리의 손이 먼저 닿았다. 실제로는 약간의 거리가 있었지만 거울은 그것을 메웠다. 우리는 거울 속에서 먼저 서로를 만져보았다. 반사된 이미지가 용기를 만들어냈고 그 용기가 현실의 손가락을 한마디씩 움직였다. 마침내 실제의 손끝이 닿았을 때 그 감촉은 거울 속과 달랐다. 더 따뜻하고 더 불안정하며 더 인간적이었다. 나는 손등에 입술을 대지 않았다. 대신 엄지로 그 작은 상처 근처를 빙글 돌며 매우 조심스럽게 물었다. 아프지 않아요? 유진은 아주 작은 소리로 웃었다. 익숙해요. 그러나 오늘은 새로워요. 우리는 오래 말하지 않았다. 대신 서로가 내는 작은 소리와 움직임을 들었다. 컵이 유리 테이블에 닿는 미세한 소리, 비가 간판 모서리에 부딪혀 바뀌는 리듬, 에어컨 바람이 깊었다, 얕아졌다 하는 호흡. 그 사이사이로 유진의 손은 내 손가락을 가볍게 감았다가 풀었다. 나도 같은 방식으로 되돌려 주었다. 몇 번이고. 손만으로 충분히 많은 문장을 쓸 수 있다는 걸 그날 알았다. 문을 닫을 시간이 가까워지자 유진은 가게 뒤쪽 커튼을 젖혔다. 재고 박스와 세탁 바구니가 들어찬 작은 공간. 조명은 조금 어두웠고 벽에는 드라이기 열에 눌린 그림자들이 겹쳐 있었다. 우리는 그 틈으로 들어갔다. 거울은 여기에도 있었다. 직원들이 쓰는 좁은 거울. 폭이 좁아서 둘이 서면 반밖에 안 보이는, 그러나 오히려 그래서 숨을 섞기 쉬운. 여기선 유진이 아주 낮게 말했다. 소리가 멀리 안 나가요. 나는 고개를 끄덕였다. 말 대신 그의 앞치마 끈을 살짝 잡아당겨 보았다. 묶임은 단단했고 쉽게 풀리지는 않았다. 풀 수 있었지만 풀지 않았다. 대신 끈 매듭 위에 손바닥을 얹고 그 촉감을 기억했다. 오늘 우리가 풀 수 있는 것과 풀지 않아야 하는 것들 사이에 선을 그었다. 선은 얇았지만 분명했다. 유진은 내 어깨에 이마를 기댔다. 우리는 거울을 보지 않고도 거울의 존재를 느꼈다. 거울은 말없이 우리를 비추고 있었다. 누군가가 문을 밀고 들어오면 우리는 몇 걸음만 물러나면 된다. 그러나 아무도 들어오지 않았다. 비는 여전히 바깥에서 우리를 가려주고 있었다. 입술이 닿았을 때 그것은 갑작스럽지 않았다. 오랫동안 준비된, 아주 천천히 다가온, 그러므로 피할 수 없는 선택 같았다. 우리는 오래 키스하지 않았다. 길지 않아서 더 길게 남는 키스였다. 둘의 숨이 섞여 조용한 공간이 잠깐 더 조용해졌다. 그리고 다시 떨어졌을 때 유진이 미소 지었다. 충분해요. 그 말은 욕망의 종결이 아니라 약속의 시작처럼 들렸다. 우리는 아무것도 망치지 않기 위해 더 많은 것을 하지 않기로 했고 그 결정을 서로의 손바닥에 조용히 새겼다. 손가락 끝으로 같은 원을 그려가며 거품이 오르던 그 리듬으로 거울이 기억하던 그 속도로 가게를 나설 때 비는 잦아들었다. 간판에 네온이 젖은 골목에 길게 눕고 내 그림자는 그 위를 살짝 밟았다. 우산을 펴며 뒤돌아보니 유리문 안쪽에서 유진이 손을 흔들었다. 멀리서 보면 평범한 작별 인사였다. 그러나 나는 알았다. 오늘의 손길이, 오늘의 시선이 그 평범함을 조금씩 바꿔놓았다는 것을. 집으로 돌아오는 길, 나는 버스 창문에 비친 내 얼굴을 오래 바라보았다. 낮에 본 그 낯선 사람이 다시 나타났다. 그러나 이번에는 덜 낯설었다. 거울 속에서만 가능하다고 믿었던 것들이 현실의 온도를 얻어 내 안으로 들어오고 있었다. 비가 멈춘 하늘 아래 신호등이 초록으로 바뀌었다. 나는 천천히 발을 내디뎠다.
발걸음마다 샴푸 향기가 아주 희미하게 따라왔다. 그 후로도 우리는 가끔 비를 기다렸다. 맑은 날에도 바람 좋은 날에도 나는 미용실을 찾았지만 비 오는 날의 손길은 유난히 또렷했다. 우리는 거울을 사이에 두고 말했고 거울에 기대어 침묵했다. 어떤 날은 손끝이 더 대담했고 어떤 날은 눈짓이 더 솔직했다. 그러나 우리가 지킨 선은 흔들리면서도 부서지지 않았다. 그것이 우리의 방식이었다. 이름 붙이지 않는 관계, 그러나 서로의 시간을 조금씩 바꾸는 관계. 어느 늦저름 오후 유진이 새 가위를 보여주었다. 금속이 얇고 가벼워 손에 쥐면 내 체온으로 금방 데워졌다. 가위는요. 유진이 말했다. 무엇을 자를지보다 무엇을 남길지 먼저 생각해야 해요. 나는 그 말을 마음속으로 몇 번이고 되뇌었다. 남겨진 것들이 결국 모양을 만든다는 뜻. 우리는 서로의 삶에서 무엇을 자르고 무엇을 남겼을까? 아마 많은 것을 자르지 않았고 아주 작은 것을 남겼다. 그러나 그 작은 것이 모양을 바꾸었다. 눈빛의 각도, 손의 온도, 말의 속도 같은 것들. 어느 날 유진이 내 귀 뒤를 정리하다 손을 멈추었다. 흰머리가 한 올. 그는 웃으며 그 한 올을 뽑지 않았다. 대신 부드럽게 눌러 자리로 돌려보냈다. 그대로 두죠. 오늘은 남기는 날로. 나는 그 말을 사랑했다. 남기는 날. 우리는 그렇게 우리를 조금씩 남겼다. 욕망이 타오를 때는 물 한 잔을 나누어 마셨고 그 물이 식을 때는 차를 우려 마셨다. 손길의 리듬은 계절을 따라 변했지만 거울은 늘 정확했다. 우리를 속이거나 과장하지 않았다. 다만 우리가 보고 싶어 하는 것과 견딜 수 있는 것의 균형을 맞춰 주었다. 가끔 나는 생각한다. 언젠가 이 관계가 이름을 얻게 될까? 혹은 끝내 이름 없는 채로 사라질까? 그러나 그 어느 쪽이든 내가 잊지 못할 것은 손끝에 남은 미세한 기억들일 것이다. 거품이 오를 때의 원, 정수리 아래 한 박자 쉬어가던 습관, 물의 온도가 살짝 높아지던 순간, 그리고 거울 속에서 얽히던 시선의 무게. 그것들은 내 일상의 표면을 조금씩 바꾸어 놓았고 나는 그 바뀐 표면 위에서 한결 더 조심스럽게, 그러나 확실하게 걸음을 옮기게 되었다. 비가 예보된 날이면 나는 아직도 미용실 유리문에 맺히는 습기를 떠올린다. 종이 흔들리며 내는 작은 소리, 방울이 떨어지며 만드는 동그라미들. 그 동그라미는 사라지는 것이 아니라 겹치며 깊어지는 것임을 나는 이제 안다. 우리는 그 겹침 속에서 서로를 알아보았고 그 깊이에서 손을 맞잡았다. 그리고 언젠가 비가 오지 않는 계절이 온다 해도 우리에게는 남겨진 모양이 있을 것이다. 아주 얇고 아주 단단한 선으로 그어진 오늘의 손길이라는 모양. 나는 다시 거울 앞에 선다. 빛은 여전히 둥글고 내 얼굴은 전보다 약간 더 편안하다. 거울 속에서 내 뒤로 유진의 움직임이 지나간다. 그는 아마도 다음 손님을 맞이할 것이다. 우리는 서로의 일상으로 돌아간다. 그러나 돌아간 일상은 같다가도 다르다. 나는 손으로 머리칼을 쓸어 넘기며 미세한 리듬을 느낀다. 그리고 마음속으로 아주 조용히 인사한다. 오늘도 고마워요, 당신의 손길. 그리고 고마워요, 거울 속의 시선. 우리가 남긴 것은 많지 않지만 충분합니다.